বুঝছো না? একটু হরো। বুঝলাম না আমি, কিচ্ছু বুঝলাম না। আমি তো পানি ভররাম, নাকি তাই না আমি নাচরাম? ও সোনার মাই, কনে পানি ফালাইরা আর কনে পানি তুলরা, আমি কিচ্ছু বুঝলাম না বইন, আমি তো সুযোগ পাইতে অইবো। তুমি তো জানো আমি পরিষ্কার, আমার 14 বার পানি ডেক ধইতে অইবো, আমি 14 বার, আমার যত বিল পরিষ্কার মনে অইছে না, আমি অত বিল ধইমু। বইন গো, তুমার যতবার খুশি অতবার ভরো না, যেছাতা করো, ইটা আমার দেখার দরকার নাই। আমারে খালি কলসটা ভরার সুযোগ দেও, আমি ফট করি ভরিয়া যাইমুগি। তুমি তুমার অনো হুতি উড়ি। বুঝলাম না, তে কুন জাতর কথা কইলাইন আপনে? হ্যাঁ, আমি হুততাম মানে? ইনো কাম করাত আইছি, আমি কাম কররাম। চউখে দেখরা না নি, কাম যে কররাম, হুতি তো আর রইছি না। আমার যত বিল কাম শেষ অইছে না, অত বিল আমি ইখান থাকি লড়তাম না। আমার কাম শেষ অওয়ার পরে আপনার যে কাম আছে আপনে করবা। বুঝছি তুমার লেট অইবো, কুনু সমস্যা নাই, একটু লড়ি চড়ি করিলাও, আমরাও তো কাম কাজ থইয়া আইছি, ইটাও তো গিয়া করা লাগবো। তুমি কাম কাজ থইয়া আইছো না লইয়া আইছো, ইটা আমার দেখার বিষয় নায়। আমি আইছি ইনো কামো, আমার কাম শেষ অইবো বাদে তুমি তুমার কাম করবা, এর আগে ইখান ছাড়রাম না। কিতা কইলা? কাম শেষ করি যাইবা? আচ্ছা গো বইন, মাইর করি তো পারতাম না। কিতা গো বাবু, আমি দেখি কুন্তা বুঝলাম না। তুমি এক কলসি পানি নেওয়াত আইলায়, অত বিল লাগে নি ভাই, বড় ভাই হিসাবে বারসাই রাখো। ও ছোট ভাই, আইছো বড় এক কাম করছো রে ভাই, হি? তুমি এক কাম করো, তুমি ঘরো যাও, গিয়া ভাবির শাড়িখান লই আও। এখন যদি আমি কল ছাড়ি না নি, আর সারা দিনর মাঝে সুযোগ পাইতাম না। অউ ফাঁকে দি গোসলটা করি একবার যাইমুগি, যাও, শাড়িখান লই আও। এই, তোর গোসল করস না, তোর যেছাতা কর। অন্তত পক্ষে আমারে একটু সুযোগ দে, আমার তো 1 মিনিটর কাম। ওই, ওই, একটু সুযোগ দিলাও। বড় ভাবির তো মাত্র 1 মিনিটর কাম, এরপরে তুমারে আমি শাড়ি এনে দিমু নে। ভাইসাব, 1 সেকেন্ডর লাগিও দেওয়া সম্ভব নায়, কারণ মাইনষে ব্যবহার দি না নি সবতা করাইলিতো পারে, কিন্তু তাইন আইয়াউ মূলে ব্যবহার খারাপ করি দিছে। কিতা কইলে? আমি তোর লগে ব্যবহার খারাপ করছি? এই, এই মাইলা নড়ি, আমি তোর লগে ব্যবহার খারাপ করছি না নি? ভাবি, ও ভাবি, ইয়াল্লা গো, ইয়াল্লা গো ভাবি, ও ভাবি, ইয়াল্লা, ইয়াল্লা, ইয়া ভাবি, গো, গো, ইয়াল্লা, ইয়াল্লা। ইয়াল্লা গো ভাবি, গো ভাবি। এই, এই, মুখ বন্ধ করে দে, মুখ বন্ধ করে দে। ও মাই গো, মাই গো, মাই গো, মাই গো, গো, বড় ভাইসাব, তুমি আমারে কই পাঠাইলা? ও ভাবি গো, ভাবি, তুমি আমারে ইয়াল্লা, ছোট ভাই। ছোট ভাইসাব, আমি এখান কথা কই তুমারে। ইনো তো শুরু থাকি শেষ পর্যন্ত তুমি আছলায়। তুমি তো দেখছো, তুমি কিন্তু সাক্ষী, সবটা তুমি তুমার ভাইরে কইবায়। সাক্ষী, খালি সাক্ষী দিয়া দেখউক্কা চাইন। উল্টা পাল্টা সাক্ষী আমরাও দিতাম চিনি। ই বাড়িত আইয়া না নি হকলতা হিকিলাইছি। ইয়া আল্লাহ, ও ভাবি, তুমি তাইন দুইজন কেউ থাকি কেউ কম না। আমি তুমার তাইন দুইজনরে মানি, তবে অখন বন্ধ করো, কাইজ্জাটা বন্ধ করো। কিতা কইলে? আমি কাইজ্জা বন্ধ করতাম, আমি কাইজ্জা বন্ধ করতাম, আমি না, কও তোর মাইলে নুরিরে বন্ধ কর। মাইলে নুরি কারে কইছে? এই, কইছে তো বন্ধ কর। ইয়া, ভাবি, ইয়া, ভাবি, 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 ইয়াল্লা, ইয়াল্লা, আমারে মারলে তো। কিতা? তুই মারছস কেনে? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। মাসনে একলা পাইয়াছি। ঔষধ তো অবশ্য যেগুলো লেখো, একলা পাইয়াছি। এই, এই, ভাই, ভাই, ভাই। সারা দিন টই, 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 টই করে, ভাই, আমার কান্দাত আয়। টই, টই করে কই চক্কর দেস, কই রাউন্ড দেস, হ্যাঁ? অখন আমার দরকার কিতা, অখান কইলাও ভাইসাব, কিতা লাগি তুকাইরা নি কিচ্ছু লাগি? ধর, তোর ভাবিরে লইয়া একটু ডাক্তারো যা, আমার বাড়িত থুড়া কাম আছে। ইতা আবার কি জাত মাত? আমি তারার লগে কেনে যাইতাম ডাক্তারো? তুমি বাড়িত কিতা কাম করতায়? আমারে ডাক্তার দেখাইয়া পরে দেশে কাম করবায়। ভাবি, হা হা, তুমি মাতিও না, আমি মাতরাম। আচ্ছা ভাইসাব, আমারে এখান কথার উত্তর দেও চাই। বউ কার? তুমার না আমার? এই, আমার বউ তুই জানোস না নি? ভাবি ডাকরে আবার জিকাইরে নি বউ কার? আহা, ভাইসাব, আমি কেন জানি তো। ইখান দয়া করি কিতা আমার আর কওয়া লাগবো না, পয়সা করাই লাগবো নি যে তুমার বউ, তুমার বউ তো কেন আমি জানি। তুমার বউরে তুমি ডাক্তার লইয়া যাইতায়, কেন আমি লইয়া যাইতাম না? তা কও চাই। ঠিক কথা কইছো ছোট ভাইসাব তুমি। সব সময় কামো চুর আমি। কোন দিন থাকি কইরাম আমারে ডাক্তারো লইয়া যাইবার লাগি? খালি আইজ না কাইল, আইজ না কাইল, এখন আবার পাঠাই দিলা ছোট ভাইরে দিয়া। বাপ রে বাপ। ভাই, না, ওই ভাইসাব, যাউক্কা। ঠিক না, আসলে আমি, আমার একটা কাজ আছে, আমি একটা কামে যাইতে হবে। ডাক্তার কিন্তু 1 ঘন্টা পর। আজকে যদি গিয়াম না নি, খালি মিস করছি ডাক্তার, তুমারে লইয়া আমি টাউনো যাইয়া ছাড়মু। বুঝলাম, নিয়ত করিলিছো। আমারে লইয়াও তুমি ডাক্তারো যাইতায়। তবে লইয়া যাইমু, একবারে জিন্দেগি লাগি তুমারে ডাক্তার দেখাইয়া লইয়া আইমু আজকে, কইলাম। ভাইসাব, দেখরানি, দেখরানি তুমার ভাইর ব্যবহার। তুমি সাক্ষী রইলায়, তুমার ভাইয়ে আমার লগে কি ধরনের ব্যবহার করিয়া যাইন তাইন। কিতা করবায় ভাবি, আমার ভাইর কপাল এত বালা, যা হিসাব ছাড়া। গাঁওর কুনু মানষর কপাল ইলা বালা নায়। এখান নায়, দুখান নায়, তিনখান। আমার ভাই তিনখান নৌকা চড়ছইন, যেনো যাইন খালি নৌকা মিলে, নৌকা মিলে। আর বৈঠা কিতা জানোস নি আমার ভাই? ওই দেখো, আমার ভাই যে এত গল্লা দেখায়, নষ্ট অইলো গি আমার ভাইর বৈঠা, তিন নৌকা চালাইন, কত কপাল বালা, এর চেয়ে কপাল আর অইতে পারে? কিতা রে দিদার, তোর যে বড় ভাই আমি, ইখান মনে হয় তুই ভুলি গেছস না নি? আর তোর গল্লা ইগু কিতা মনে করো চালান করি দিতাম নি, হে? ও ফারত তো, ও ফারত তো খালি গল্লা ইগু চালান করতায়, আর পিঠিত ভাঙতায়, আর ওগু দেখাইতায়, আর রাগ অই গেছে আছে। যাও লইয়া বউ রাখতো। আমি যাইতাম না, যাইতাম না, যাইতাম না। এ, ও ভাই, ও ভাই, ও ভাই, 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 তোর ভাই, আমার থুড়া কাম আছে, যা গেছি, ডাক্তার লইয়া, হে। তুমি কিতা মনে করছো? ভাইসাবে আমারে ডাক্তারো লইয়া গেলে আমি যাইমু গি নি? আমি যাইতাম না, দরকার অইলে বাড়িত যাইমু, বাড়িত গিয়া বাকি বুঝাপড়া তুমার লগে আমি বাড়িত করমু। আরে হয়, তে লইয়া গেলে তুমার শ্বশুর সমস্যাটা কুনানো? ও ভাইসাব, রাগ করো কেনে? যাইতাম নায়। ও ভাবি, রাখো, রাখো, রাগ করো কেনে? তানরে লইয়া আমি বালা যাইতাম, তাইন যাইতা নায়। এখন আমি বালা জুর করি লইয়াও গেলাম। রাস্তাত গিয়া মানষে আমারে কইবো, "ভাবি আর দেওরটা চিনতো নায়।" বাদে আমারে গণপিটুনি খাওয়াইয়া ফিসটা। গণপিটুনি, হে ডাক্তারর লগে বালা বুঝতো, আর আমি সব জিনিস বুঝি না। মাত্র বুঝাইয়া যাও, তারে লইয়া আমি আইবার। এরে! ও ভাইসাব, খাড়াও, বউলিয়া ডাক্তারো যাও, আমি যাইতে পারতাম না, তুমার বউ আমার যাইতা নায়, ইচ্ছা নাই। আমি কই, আইও ভাবি, যাইমু নে, আইও, আইও। হ্যাঁ। আমি যাইতাম নায়। যা, যা, যা। তুমার ডাক্তার এখানে গলা নামাই। সময় পাইছো না। কিতা অইছে মানে বুঝলাম না। কাপড় মেলরাম। কিতা অইছে বুঝলাম না, কিতা অইছে বুঝলাম না আমি বিষয়টা। তুমি যে আস্তা দুনিয়ায় জুড়িয়া মেলি দিলা কাপড়, আমি যে কাপড় ইগুন ধইয়া না, আমি ইগুন মেলতাম কেনে? তুমি কই কাপড় মেলতা, ইখান আমার দেখার বিষয় না। তুমার যুদি কাপড় মেলার জাগা না পাও নানি, তে অউ ফালো নিয়া মেলিলাও, বুঝছো নি? এই, তোর মাথার মাঝে নানি এক জরা গিলু অইলেও নানি, অখান তুই বুঝিস, আমি তোর বড়, আমি তোর বড়, ইখান তুই মাথাত রাখিস। আমি নিয়া কেনে চালো কাপড় মেলতাম, তুই নিয়া মেল, আমি রশি টাঙ্গাইছি, আমি অনো মেলমু। আমারে আমার জামাইয়ে অনো রশি টানাইয়া দিছইন, কইছইন অনো মেলতাম, আমি অনো মেলমু। আর কে কুয়াই মেললো না মেললো, ইতা আমার দেখার বিষয় না। কিতা কইলে? কিতা কইলে? জামাইয়ে এখন রশি টাঙ্গাইছইন, তাইন অনো মেলতা। জামাইরে জিকাইও বালা মতে, কে টাঙ্গাইছইন? তুমার জামাইরে তুমি জিকাইও। ইখান আমার রশি, আমি টাঙ্গাইমু অনো। কইছি বেশি মাততায় নায়। কিতা? যাও, ঘরো গিয়া কাপড়গুন মেলতায় কুনো, হখান চিন্তা করো। এই, আমি কইছি অনো মেলমু, আমি অউ রশিত কাপড় মেলমু, তুই কিতা করবে? তুই কিতা করবে? ছিড়ি ফালাই দিমু ধরিয়া। মাই গো মাই, কত বড় শয়তান বেটি, এবলা চিন্তা। এই, শয়তান কইছ না, আমার কোনো বিয়া মারি মারিলা। কিতা? মারিলা, ও বেটি, বিয়া মারি মারিলা। আস্তে, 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 যা। যা। কে রে বাবা? কিতা লাগে জান? আর এক কদম বাড়বায় না কইলাম, আর একটা কথা কইবায় না কইলাম। ই হাউকাইয়া চিল্লাইয়া বাপর ভিতরে পারে উড়াই ফালাই দিলা। মাইজম ভাইসাব, ইনো কেউ লাগের না, লাগের তাই আমার লগে। আমি কাপড় দিয়া কানো মেলতাম, তাইর কপালো মেলতাম নি? আহা, ভাবি, আমি ইনো বুঝলাম। দুইজনরও বুঝর ভুল আছে। একজনে বুঝলেও তো অই যায়। আচ্ছা, তুমি তো বড়, তুমি বুঝলে কিতা একটু অসুবিধা অই যায় নি, কও চাই। তাইন তো ছোট, তানরে তো তুমি বুঝাইনি লাগে, তুমি বুঝাইলে কিতা দুষ অই যায় নি? তুমিও তো তার লগে ফাল দেও, ইখানে। ওই মেজো ভাই, তুমি দেখছো নি, তুমার সামনে বেটি কিলান ব্যবহার করে আমার লগে, হি? আমি ছোট যে আমারে এক জরা মায়া করি মাতাইলেও তো অই যায়। পারে নি, কয় কিতা আমার সব কাপড় বুলে আগুন দি জ্বালাইলিবো। এই, এই, মুখ বন্ধ কর, উঙ্গা দে, তুই কুম্বালা আমি কইছি তোরে? কুম্বালা আমি কইছি, উঙ্গা দে। আহা, দূর, দূর, হতা তুমি কইছি। আচ্ছা, আচ্ছা, কুম্বালা কইছি তোরে, আমি কাপড়। ভাবি, খাড়াও, ভাবি, খাড়াও। আমি দেখরাম, আমি দেখরাম, ইয়াল্লা, আমারে মাঝখান তনে হরাইয়া তান কিলা দরবাতে, ভাবি, ইটা কিন্তু অন্যায় কররা আপনে। বড়, চাইর বার লাত কুদাইলে, চাইর কিন্তু লাত কুদায়। আপনার কিন্তু উচিত না, এটা ঠিক না। আমিও ধরি এক চুপ দিলাই। এ, তুমি মাততে না, তুমি মাততে না। কিতা, কিতা কুদাইতে আমার? কিতা কুদাইতে আমার? রাখো, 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 রাখো। আমি দেখরাম, আমি দেখরাম, আমি দেখরাম, আমি দেখরাম, আমি দেখরাম, আমি দেখরাম। আমারে বুঝতে দাও। তুমি তাইন অউ যদি মাইর করো না, তে আমি কিতা লাগি? আমি বেটা না, আমি ডেটা? আমার কথা বুঝাও চাই। তুমি বেটা, বেটা অইতে তো তুমি বিচার করলা এনে। তুমি এ তাই তো করিয়া মাতিরা। তুমি অন্যায়। কিতা অন্যায়? তুমি অন্যায়, তুমি বড় অইয়া তুমি ভুল কররা, তুমি বেয়াদবি কররা। আমি অন্যায় না, বিচার, আমার বিচার আমি করি। রাখো তে, রাখো তে। আচ্ছা, ভাইসাব, ভাইসাব, একখান কথা কও চাই। ই সংসারো আওয়ার পর থাকিয়া কুনু বিষয় লইয়া মাইর পাইছো আমার? পাইছো না। এই ডাইনিরে ই ঘরো আনার পর থাকিয়া নানি এই মাইর শুরু অইছে। হ্যাঁ? কিতা? আমি ডাইনি? মেজো ভাইসাব, তুমার সামনে কিতা কইরা, তুমি তো দেখরায় সবটা। তুমার ভাই আইয়ারলেও কুন্তা তুমার ভাইর সামনে তুমি কইবায়, ও মতলব বেটি আমারে কিতা কর। ভাবি, কইমু। কইমু নি, মানি কইমু, একবার না, 100 বার না, 1000 বার আমি কইমু, আমি একলা নায়। দরকার লাগে সারা গাঁওর মানুষ এনে সাক্ষী দেওয়াইমু। তুমি কেনে চিন্তা করো? ভাবি, তুমি কিন্তু বেশি বুঝিলিরায়, বেশি মাতিয়া কিন্তু তুমি আর মাররায়, জানো নি? তুমি তো ভুল কররায়, ভুল করছো, ভুল করিয়া যাইরায়। ছোটরে কিন্তু সবসময় মায়া করা লাগে, ভাবি। আসলে আমি উচিত কথা মাতি তো, এর লাগি আমিও বাদ অই যাই অখন। অইছে, অইছে, তুমার রেডিও খান বন্ধ করো। তুমার কাম কিতা জানো নি? তুমার ভাইসাব যখন আইবা, যেখান যেখান হুনছো, যেখান যেখান দেখছো, অখান তুমি কইবায়। যুদি এক কলম মিছা মাতবায়, তে কিন্তু তুমার খবর। তুমি যেখান গালিছো, যেখান বকছো, যেখান কুদাইছো, যেখান কুদিয়া গেছো, যেখান অন্যায় করছো, যেখান তুমি দুষ করছো, যেখান তুমি দুষী অইছো। আরে আমার এমড়া রে, যুদি হাছা খান কও না নানি, তে দেখো না তুমার ভাইসাবে আমার লাগে। কইবো না আমার বেন। এই, তুই আমি কইছি, তুই আমার, এই, বটলে কইছ না, বটলে, আমার বলা। ফুরির লাগি যুদি অত মায়া, তে ফুরিরে বিয়া দিলা কিতা লাগি? ঘরো রাখতা, সবসময় চউখর সামনে থাকলো অনে। এই চুপ, চুপ, চুপ! ইনো হউর দামান্দে মাত চলের। হে? ইনো কিতা লাগি তুমি হামাও ই মাতর মাঝে? আমার হরির শরীরে খারাপ। বেয়াদব তো। মা বাপে আদব কায়দা হিকাইছইন না, এর লাগি মুরব্বিন্তর মাতো মাঝখানো হামাই যাইন। এই, চুপ কর হাসান। অন দেখি তুইও বেয়াদব অই যিবে। তুই কিতা মাতস? আমরার মাঝে মাঝে তুই মাতস কেনে? আব্বা, ইনোর হাব ভাব বেশ বালা দেখরাম না, একটু সংঘর্ষ সংঘর্ষ ভাব দেখরাম। এক কাম করউক্কা, আপনে বাড়িত যাউক্কা, গিয়া চা নাস্তা খাউক্কা। আমি খালি তানে লইয়া ডাক্তরো 1 ঘন্টার ভিতরে যাইমু আর আইমু ডাক্তরগু দেখাইয়া। জি, জি, আপনে বাড়ি বায় যাউক্কা। দুলাভাই, আমরার আতো কিন্তু অত সময় নাই। আপনে আইউক্কা আমরার লগে, আমরা বইনরে লইয়া বাড়িত যাইতাম। ভাইরে বা, এরে, ই ডাক্তর মাত্র এখান ঘন্টা থাকে, বেশি দেরি করি গেলে পরে ই ডাক্তররে আর পাইতাম না। আমি তো আইরাম, যাইরাম আর আইরাম ইনো। ও পুত, ডাক্তর তো তুমি কাইলও পাইবায়, পরুও পাইবায়। তুমার হরির অবস্থা নু কইলাম বেশি বালা নায়। আর যুদি ফুরিরে শেষবারর মতো মুখখান দেখাইতাম পারি না, তাইলে একটা কথা থাকি যিবো রে বাবা। ডাক্তর তো হারা জিন্দেগিউ থাকবো, কিন্তু তুমার হইরে তো আর ফুরি দেখতা নায়। ইখান অবশ্য আব্বা ঠিক কইছো। হায়াত মউত তো কওয়া যায় না। পরে যুদি জিত্তা দমে গিয়া আমার বউয়ে যুদি তান মারে দেখো, যাতে একটা কিলাখান লাগে না নি। ডাক্তর তো সারা জিন্দেগানি আছে, পরে পাইমুনে। আইউক্কা, আইউক্কা বাড়িত। এরে, কিতা মাতরা উল্টা পাল্টা, হি? এক সপ্তাহ কইতে কইতে তো তুমারে লইয়া বার অইছি। রাস্তা দিলায় এক ভাইর কাছে গছাইয়া। এখন হউর দেখি আবার নাচতে নাচতে বাড়ি বায় যাইরায়। চুপচাপ কইছি আমারে ডাক্তরো লইও। ডাক্তর থাকি আইয়া পরে ছুটোরে দিবায়নে বাপর বাড়িত। ওগো, বুঝলাম না, তুমি আবার মাতো কিতার লাগি? বুঝো না নি আব্বায় কিতার লাগি কইরা? তে তুই মাতস কেনে? আমি যখন মাতরাম, তুই মাতস কেনে? ও বেটি পুত, ডাক্তরো তো যাইতে পারবায় রে গো, ডাক্তর তো আজকে না কালকে দেখাইতে পারবায় রে গো। ও দামান, দেখো রে বা, শেষ সময় তো তুমার গেছে আত জোড় করি কইরাম রে বা, যুদি তুমার হইরে তান ফুরি না দেখিয়া মরইন, তাইলে একটা কথা থাকি যিবো। আমি আর তর্ক করতাম না, দেখতাম গাঁওর মেম্বারে কিতা বিচার করিয়া দে। বেলা মাতলায় সুন্দর আছলায়, পাউডার কেনে লাগাইছো, হুদাহুদি রং লাগাইয়া। ওই, মাই, মাই, বা, মার, মার, টাকাইয়া কুনবায় যাই, মাইলে নবী। মা। কিতা গো ভাবি, বাড়ি ঘর থইয়া ইবা মার মার ডাকিয়া কই যাইতায়? আর কই যাইতো? নয়া এক লাং ধরছে মনে কয়, ওগুর লগে দেখা করতে যাইতো। কিতা কইলে? আমি কই যাইরাম? লাং ধরাত যাইরাম। তে কিতা? মাইলে নউরি জুতা দেখবে নি? এই, জুতা এই, দেখবে নি? মুখ সামলা, মুখ সামলা, তোর জামাইয়ে না কইলো। আমার জামাইয়ে, আমার বউয়ে রাস্তাঘাট চিনে না। আমার বউয়ে আমার ছাড়া সেজিত পাড়া মারতেও জানে না। এখন তুই আমারে জুতা দিবে নি? তো তোর বংশর মাঝে কিতা বড় ছোট চিনাই নিজে না? এই, পাই না, এই, এই, পাই না, পাই না, তোর লাগি রাখো, রাখো, আমারে মুরব্বি মানো, আমারে মুরব্বি মানো, বড় মানুষ। আমরা তিনজন, আহা, হা, ভাবি, তুমারে কত দুঃখ, হাউকে মাততায় না, তুমি হাউকে মাতলেও বিন খাইলাও। ঘরর মানুষ, ঘরর মানুষ তিনজন, আমরা এক ঘরর মানুষ, ইতা পারে না, মানুষ রাইতের মধ্যে বালকনে বাড়ি করতে গিয়া। মাইজম ভাই সাহেব, এর লাগি কিতা তাই আমারে জুতা দিবে নি তো নি? না, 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 ইয়াল্লা, শরমর কথা না, আমি কিন্তু কইছি জুতা দিবা দিবার কথা না, ইটা কিন্তু বেয়াদবি ঠিক আছে। না, না, সীমা, ইটা কিন্তু তুমি ভুল করছো, বেয়াদবি করছো। তুমার কিন্তু সবতার বাদে বড় বইন, তুমি কেনে জুতা দেখাইলায়? আমি তো খালি জুতা দেখাইছি, জুতা আমি কম দেখাইছি। আমার তো আরো কিচ্ছু দেখানির ইচ্ছা আছিল তাইরে। তাইর জুতার আমি বাড়িত টিকতে পারলাম না, আমি বাড়ি থাকি বারই আইতে বাধ্য অইছি। আবার আমার পিছে পিছে আইয়া কয় আমি বুলি লাং ধররাম, কত বড় খবিস। এই, তুই কারে খবিস নি কস? কারে খবিস? মুখ সামলাইয়া মাত না, মুখ ফাড়ি ফালাই দিমু ধরিয়া। আর নিজে যে সামলাইয়া মাতিছো মুখ ইখান দে, একবার আটাইয়া। কিতা? কিতা কইলে? আমিও ফাড়ি ফালাই দিমু একবারে। ইয়াল্লা, এই, মাইজম ভাই, তুমি জিগাইলা, মাইলে না, ওরে, তুমি করতে এখানে বাড়ি। আমি কইলাম, ইয়াল্লা, তুমি যদি ছিড়িলাও, তুমি যদি ফাড়িলাও, তুমার কুনু আসামি আমি, তুমরার আল্লার দোয়াই বাড়ি করে দাও। হাছু তো ভাবি, তুমি মার মার দেখে শুনতে পারে। ভাইসাবে হুরু ভাবিরে লইয়া ডাক্তরো গেছইন, তুমি যখন বাড়িত থাকতায়, অসুবিধা সুবিধা বাড়িত গেলে তো না, এই বুড়া বেটার সংসার আমি আর করতাম না। আমারে দিয়া আর অইতো নায়। আমি যাইরাম গাঁওর মেম্বারর কাছে। আমি ই সংসার থাকি আজাদি চাই। আজাদি, আজাদি যদি চাইতায়, তে বুড়া বেটা দেখিয়া আইলা কেনে? সালমান খান দেখিয়া বিয়া বইলা না কেনে? ও বাবা। না, তুমারে দেখিয়া আইছি। চিন্তা করে, কাফিন্ডি, কাফিন্ডি, যদি ধরি নানি, ফাড়ি ফালাই দিমু কইছি নানি। আমিও পারমু নি। হুন, এক পাও থইমু পাওর তলে, আর এক পাও হাওলা কুওয়াতা ইল্লা বিল্লাহ, হাওলা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। শয়তান দূর হ, দূর হ শয়তান। ভাবি, একটা কথা কই, আমি একটা কথা কই। ভাইসাব, ভাবি, আমি দেখছি, নিজর চউখে দেখছি, আমি খাড়ইয়া দেখছি, আমি নিজে সাক্ষী দিমু। তুমার লগে বেয়াদবি করছে, তুমার লগে ভুল করছে, রং করছে, ভাইসাব, তুমার আল্লার দোহাই, ভাইসাব, আইউক্কা বাড়ি। আমি নিজর মুখে সাক্ষী দিয়া সমাধান করি দিমু, ঠিক আছে? খুশি তো? ঠিক আছে, আমি তুমার কথা হুনছি, আমি বাড়িত যাইমুগি। মাইলে নেউরিরে কও বাড়িত যাইতো। তাইরে নু গছাইয়া দিয়া গেছইন আমার কান্দাত। তাইর যদি কুন্তা অই যায়, তাই কুনু লাঙ্গর লগে যায়গি, তে আমার নু বেড়া লাগি যিবো। দেখরায়নি, দেখরায়নি? আবার আমারে লাং কয়, কুন লাঙ্গর লগে আমি যাইরামগি? এই, মাইলে নেউরি, তুই মনে যাইতে বুড়া তো বয়সে কুন লাঙ্গর লগে, লাগি বারবার খালি আমারে কইরে আমি কুন লাঙ্গর লগে যাইরামগি, লাঙ্গর লগে যাইরামগি। আমি কিন্তু আজকে মার্ডার করিলিমু তোর। না, না, না। হা, মার্ডার করিয়া কেনে আসামি অইয়া জেলো যাইতায় কও চাই? মার্ডারর আসামি অওয়ার কুনু দরকারও নাই। তুমি মার্ডার করার দরকার নাই, তুমি ছিড়া ফাড়ার কুনু দরকার নাই। দুইওজনর দায়িত্ব মনো করো আপাতত আমার উপরে। আমি দুইওজনরে লইয়া সহি সালামতে বাড়িখানো যাইমু। দুইওজন আমার লগে আও, আপাতত কুনু জাল বেজাল জাল ঝামেলা করিও না। আয় রে হায় মদরি শালি, তুমার গরনে অইবো জুড়া তালি আর মানষে দিবো আতর তালি। কিচ্ছু দরকার নাই, আমার লগে বাড়িখানো। জি না তে, আমি বারাইছি মেম্বারর কাছে যাইতাম, হবাই যাইতেও যাইমু, আমি বাড়িত যাইতাম। ভাবি, তুমার আল্লার দোয়াই দিরাম, ঘরো নিয়া মুরব্বি হারাইও না, বিচারি বানাইও না, বউয়ার বৈঠক বানাইও না, চাইও। এই, আইজ বিয়া লইয়া আসছো কয় বছর জানোস নি? 15-16 বছর অইয়া আছে, এখন পর্যন্ত বিচার বইছে না গাঁওর মাঝে। কইবা কিলা? তুমার নু মুখি কান তেজপাতা মুখ বন্ধ করুন গা, মাইজনে, ওরে কইছে। আমি কিন্তু তুমার সাক্ষী দিমু। এরে, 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 এরে। বাবা, তুমার আল্লার দোয়াই দিরাম। বিচারি আনিও না ঘরো, আবাই সাবাই ইয়ারলে দুইজনর বিচার আমি সুন্দর করি। এ রে বাপ রে ভাই, এই, তুই ইলা চাস কেনে? তুই কিতা আমারে খাইলিবে নি? চাস কেনে? চাই কেনে নানি, আমার তো মনে চার নানি মানুষটারে একবারে ছিড়ি লইতাম, বোয়াল মাছর লাখান আ করি গিলি লইতাম। সোনার মাই গো মাই, ফুটি মাছ ইয়া কও কেনে বোয়াল মাছ খাই ফালাই দিতাম। আ করিয়া কিতা গিলিয়া খাইলিবে নি আমারে? তুমরার আল্লার দোয়াই দিরাম, গিলিয়া খাইও না বে, অত সময় চিবাইয়া। এরে বাপ রে বাপ, ঘুরি ফিরি এখন বাড়িত গেছো। কিতা? কিতা? যাও, পিছে পিছে যাও। সপ্তাহ তো তাই পক্ষ ধরো। যাও, বাড়িত যাও। তুমারও ভাড়া দিয়া রাখা লাগবে সব। খারাপ রে বাবা। এরে হুনো, আমারে কইয়া যাও, তে কিতা অইছে? ও ফুত, কিতা অইছে? কিতা এমন দুষ করলাম তুমার গেছে? তুমি মাতরায় না আমার লগে, যাইরায় গি। আব্বা, আপনে আইছইন মান থাকিন খালি কইরা আপনার ফুড়িরে লইয়া যাইতা, আপনার ফুড়িরে লইয়া যাইতা, আপনার ফুড়িরে গিয়া দেখাইতা আমার ফুড়িরে, কিন্তু একটা বার কইলা না আমি দামান যে আছি। আমার কিতা মা নাই নি তাইন যে দামান, তুমারেও একটু দেখানি দরকার আছে। একটা বার কইছো না, আমি বড় কষ্ট পাইছি। ইয়া আল্লাহ, ই কিতা কও বেটা দামান, আমি তো কুন্তা বুঝলাম না। আমার ফুড়িরে নিমু আর তুমারে নিতাম নায়। আমি তো মনো করছি তুমি কইলেও যাইবায়, না কইলেও যাইবায়। তুমার ফুড়িরে তুমি দেখতায়, তুমারে কিতা আবার কইয়া নেওয়া লাগবো নি? জি অয় দুলাভাই, আফা গেলে তো আপনেও যাইবায়। অয়, আপনে গুছা করার কিতা আছে? রে বাপ, বাড়ি খানো টিকতাম পারি না। কি এক জিনিস আনছইন আমার ভাইয়ে, বাপ রে বাপ, এখান দুখান না, তিন খান। ও আব্বা, আমি একলা কিলা যাইমু জানোই তো, আমার লগে নু আরো দুইজন। বাদে মানষে কিতা কইবো, এরারে লগে লইয়া গেলে? ও বাবা রে, দুইজন, ও তুমার দুইও ভাইর কথা কইরায় না নি? লইয়া যাইবায়, অসুবিধা কিতা আছে? মানষে কিতা কইতো? আমার পুতরাইন আমার বাড়িত যাইতা? কিওর আব্বা, রাখো তুমার পুতরাইন, বেটায় আরো গান গার। হাছা নি রে পুত, তুমি কুন গান গাইরায়? কার গান গাইরায় রে পুত? আব্বা, অউ একজন, আর বাড়িত বুড়া একজন, এরারে থইয়া আমি কুনুখানো যাই না। না রে বাবা, আমার মান সম্মান যাওয়াইবায়। বাড়িত কত মেহমান আইবা, তুমার হরি বেমার, আমার হউর বাড়িত তুনি আইবা, কত জাতের মেহমান আইবা, এরা যুদি আখতা জিগাইলায়, এরা কে, তাইলে তো পরিচয় দেওয়া লাগবো। এমনে তো আমার মান সম্মান গেছে গি, আমি তুমার গেছে ফুড়ি বিয়া দিয়া, আর আমার মান সম্মান আর মাইরো না রে পুত। অত ঠেকছি না, আপনার বাড়ি যাইতাম, আপনার কথা লাগে আমরা খাইয়া দেয়া কুনু কাম নাই। আর আপনারা এমন ভাবে কইরা লাগের আমরা কুন্তা নায়, আমরা তানর লিগেল বউ। মানুষ কত অপেক্ষা করিয়া বই রইছে, আমরারে নিয়া দাওয়াত খাওয়াইতা, আমরা হনো যাওয়ার সময় নাই, তানর বাড়ি যাইতাম। আচ্ছা, ইলা মাতিও না, এখানে আব্বায় গুছা করবা, সবটা করে। আব্বা মুরব্বি মানুষ তো নানি। ও বড় ভাইসাব, তুমি থাকো বা মানষর গুছা ভাঙ্গানিত। আর বাড়িত যে আগুন লাগছে, ইখান খবর আছে নি? আগুন লাগছে? আল্লাহ, বড় ভাবি আর ছোট ভাবি দুইজনে ঝগড়া করিয়া আমার নু মাথা উঠা মারাই দিছইন, বই দেখো, টুসায় টাসায় রাখছইন না। এমন এক যন্ত্রণাত পড়ছি, কইয়া লাভ নাই। ছি, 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 ও বেটা দামান, ইতা এখনো চালাইতায় পারছো না নি? আমার ফুড়িকে তো দেখলাম মাইরধর করি সংসার করছে, তুমি নু কইছলায় আর মাইরধর কাইজ্জা ফসাদ অইতো নায়, অখন ইতা কিতা শুনি? তালই সাব, আপনে যে কিতা মাতরা, আসলে আপনারে আমি কিতা কইতাম? এক ঘরো তিন বেটি, এর মাঝে তিনোজন হতিন, ই ঘর কিতা থাকবো, আপনে জানইন না? ও কামাল, হকল মাত বারা মানষর গেছে কইন না, ঘরর মাত বাইর করে আর চান্ডালর নাম ধরিতা পারে না। কেনে, কেনে? তুমি ছোট ভাইর মুখ বন্ধ করাইরায় কেনে? ছোট ভাইয়ে কিতা মিছা কুন্তা কইছইন নি? সকাল থাকি রাইত পর্যন্ত তো মাইর কইরাউ সংসার করি। তার শরম লাগি গেছে। মাই গো, আমি বুঝরাম, আমার ফুড়িরে যে কি সুখে সংসার কররা। দেখি আল্লায় নি ইবার তাইরে মুক্ত করইন। ও আব্বা, আপনার মাতে তো লাগে সীমারে নিলে আর আনিয়া দিতা না। ও কিতা মাতইন বেটা, কুন্তা বুঝলাম না, ইতা কিতা মাতইন, হ্যাঁ? দুলাভাইর মাথা গেছে কি? দেখো গো, তোমার আল্লাহর দোহাই দিলাম, তুমি কান্দিও না। তোমার ভিতরে কষ্ট লাগে, কান্দা। দেখো, আমার ভাইর ঘরো আইছো, হুনো, আমার কথা হুনো, তে কান্দিও না, ইলা বাইচ্চেন তো লাংফে মাইলে কি অইবো তে? আমার ভাইর ঘরো আইছো, বউ অইয়া, সুখে দুঃখে ঘর করতায়, সংসার করতায়, ইটা স্বাভাবিক। একদিন হাসবায়, একদিন কান্দবায়। এর লাগি ইটা দিন বদলবার করতায়, ইটা লেখা লেখা বিনো হোসাই। ও সোনার মাই গো, এর লাগি তো কই, কুন্তা লইয়া আমরা মাইর লাগিয়ালে মেজো ভাইসাবে টান মারি তাইর পক্ষ লইলায়। এখন তো দেখি আর কাহিনী উল্টা। আচ্ছা, আচ্ছা, দেখি কতখানি ক্যাসেট যাইতে পারে। হুনো ভাবি, আমার মনর একখান কথা কইরাম কিন্তু তোমারে। তুমার আইজ থাকি সকল সুবিধা অসুবিধা সব কিছু কিন্তু আমার তুমি শেয়ার করতায় পারো। তুমার যেবলা যেখানো যেখান লাগে, যে সময় লাগে, তুমি আমার, মানে এক কথায় বান্টি, আইজ থাকি তুমি আমারে বড় ভাইসাব মনো করিলিও, এক কথায় বান্টি। আমি তো তুমারে হউ চউখেউ দেখি, কিন্তু তুমি তুমার চউখর ভাষা বুঝো না। আমি তানরে যেলান দেখি, তুমারেও অলান দেখি। ও সোনার মাই গো কুরুত, দেখরায়নি, দেখরায়নি, তাই বুঝি কত আগ থাকি ভাইসাবরে বালা পাইয়া বইছে, ইতা তো আমি জানি না। আচ্ছা, কও জানি, তুমার বড় ভাইসাবে ইতা একটা কাম করলা নি? তান ঘরো দুই দুইটা বউ রাখিয়া তাইন আমারে বিয়া করাটা দরকার আছলো নি? না বড় বউরে চালাইতে পাররা, না মেজো বউরে চালাইতে পাররা, আমারে কিতা কররা? কাইন্দো না। ও সোনার মাই গো। তে কিতা? ভাইসাবে চালাইরা না, তে গাওয়ালা বেটাইন্তে কিতা তুমারে খাওয়া ফিন্দা দিরা নি? কিতা না মাথা তুলিলা কেনে? ওটা তো, আমার ভাইসাবে আমরারে খানি খরচ ঠিক মতো দিরা না, আমারে কিলা চালাইরা? প্রেম নি? ভাবি, ইনো প্রেম টেম কিচ্ছু নাই। বেকার ইয়ান সন্ধু বদনামি করিও না কইলাম। ও যে তুমি দুজনে রাগারাগি করছো, ও রাগারাগি করা তাইন কিন্তু কষ্ট পাইছইন। ও তান দুঃখটা আমারে তাইন শেয়ার কররা। আর কিচ্ছু নাই, তুমি আন্দু। ও আচ্ছা, আচ্ছা। এর লাগি কিতা ভাইসাবর বুক থুইয়া তুমার বুকো মাথা থুইয়া নি? বাহ, বাহ। আপনে তো কিতা মাতইন উল্টা পাল্টা? আমি কেনে তান বুকো মাথা রাখতাম? ও না, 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 ঠিক আছে, ঠিক আছে। তুমি তো নিজর মুখেউ কইছো, তুমার বড় ভাইসাবরে যে চউখে দেখি, তুমারেও অউ চউখে দেখি। হায় রে হায়, আমার আবেগে কাম করের, বিবেকে না। ইয়াল্লা। ও ভাবি, তুমি কই আছলায়? ওটা হক্কল মাত তুমি হুনিলিছো নি? আমরা তো অনুমতি ছিল তা নাই নি। ইতা মাত লাগিলা। কেনে? তুমি তাইন দুইজনর কুকীর্তিটা হুনিলিছি করি কিতা সমস্যা অই গেছে, নানি? ও সোনার মাই, আমার ভাত জ্বলি যার। তুমরা তাইন প্রেম, প্রেম, প্রেম করো। আমি আমার ভাত দেখি। ও, শোনো। ওগো, তুমি না কইলায় মাই গেলে কাপড় ধোয়াত গেছে, কি করবা? আমি তো দেখছি কাপড় ধোয়াত গেছে, অত জলদি যাইবো আমি কিতা জানি না, বুঝছি নি? মেশিন লাগে, যে কামো যায় তাড়াতাড়ি করিলায়, কিতা যে করে আল্লাহ মাবুদে জানে, এর লাগি পছন্দ অয় না কুনু কাম। অখন যে কল্লা অনো ফালাইছো, কথা যে অনো ফালাইছো, চউখ যে অনো ফালাইছো, পিঠি যে অনো আইয়া পড়ছে, অখন কিতা করবা? আমরা যে অনো ফালাইছো। আমার কুনু দোষ না, আমি তো তুমারে তাইন মনো করিয়া করছি যেটা করছি। ছি, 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 ছি। আস্তাগফিরুল্লাহ, মাই গো মাই, সাহস একবারে জিয়াদা দেখাইলিছো গো। হুনইন বইয়া স্টিংটা কুটকুটি করলে কামে আইতো না, কিন্তু যা করার তাড়াতাড়ি করা লাগবো। ভাইসাব আইয়া হারলে বেটিয়ে যখন অকসিন তোরে সুন্দর করি জুড়া লাগাই দিবো। কিতা অইবো বুঝাইরায় নি? আমার মা আটকে আল্লাহ, যা করার তাড়াতাড়ি। না, না, তুমি তুমার ছোট বউ লইয়া থাকো। আমি মরলাম কি বাঁচলাম, ইখান তো তুমার দেখার বিষয় না। এক সপ্তাহ কইতে কইতে লইয়া আজকে কি বারইলাম, কিন্তু যাইতাম পারলাম না ডাক্তর দেখানিত। তুমি তারে লইয়া থাকো, আমার মরা বাঁচা লইয়া তুমার চিন্তা করা লাগতো নায়। মাই গো, আমার ই বিষয়টা লইয়া আমার দামান্দর লগে কাইজ্জা কইরো না রে বা পুত, বুঝছো নি কিতা কইছি? আইজ যুদি তুমার মা বেমার পড়তা, তে তো আমার দামান্দে দিলা না নে তুমারে যাইবার লাগি। আমার ফুরি যুদি অলা ডাক্তরো যাইতো, তে বেটায় কইলো না, "তুই থাক, আমার হরিরে আগে দেখিয়া আই।" এরলাগি কইরাম রে পুত, ইখান লইয়া তুমি তাইন বেজাল কইরো না। বাবা, আপনে তো খুব ভালা চিনছইন তানরে। আমার মা কতবার আইছলা আমারে নেওয়ার লাগি, কিন্তু তাইন দিছইন না। আমার বাপও আইছলা আমারে নেওয়ার লাগি, কিন্তু তাইন দিছইন না। তানর এক কথা কিতা, আমার মা বাপে ভঙ্গি করইন, আমার বাপর বাড়িত যাওয়ার দরকার নাই। এখন আমি বুঝতাম কিলান যে, আচ্ছা যাই হোক, তাইন দিতা নায়, বাস শেষ। ভাবি, তুমি যে কথাটা ধরছো, ঠিক আমার ভাইর মাঝে কিছু দোষ আছে, আমারও একমত। এ কামাল, হুদাউ দি, হুদাউ দি ভাইরে দুষিস না, বুঝছস নি? কুন দিন আমার হউর হড়ি আইলা আর আমি তানে দিলাম না, হে? ভাইসাব, তুমারে আমার চিনানি লাগতো না, কারণ তুমি যে মার ঘর থাকি অইছো, অউ মার ঘর থাকি আমি অইছি, অর্থাৎ আমার ভালা করি জানা আছে তুমি যে কিতা। এ রহমত, তুমার লগে অতটা দিন থাকি সংসার কররাম, তুমি কি চিজ, ইখান আমার ভালা করি জানা আছে। এরে, সপ্তার পরে তুমি কিন্তু আমার গিবত গাইরায়, ইখান কিন্তু মনো রাখা উচিত, আমি তুমার জামাই। বাবারে, আমি কিতা কইতাম রে পুত তুমারে, আমি অখন বুঝতাম পাররাম যে তুমি কিলা এখনো বাইচ্চা আছো, তুমি তো তিন নায়া বাড়ার লাইছো রে পুত। অখন কুন নাও ধরতায় আর কুন নাও ছাড়তায়, আমি তো চিন্তা করি পাইরাম না, আমি তো ফুরি নিতাম আইতাম না। আইয়া তো তুমার অবস্থা দেখিয়া তো আমি আশ্চর্য অই গেছি। আব্বা, অখন অনো বইয়া সময় নষ্ট করতা নি, আম্মার শরীর বাড়ি খারাপ। এরে হুনো, অত তো আমি বুঝি না, অত লেকচার দিও না। তুমার মতো জামাইর আমার সংসার করার কুনু দরকার নাই। তুমার সংসার আমি করতাম না, কিতা লাগি? তুমার সংসার আমার কুনু দাম নাই। তাইলে সংসার কেনে করতাম? ও ভাবি, তুমি ঠিক কইছো। তুমি এক কাম করো, আমার বড় ভাইর সংসার করা লাগতো না, তুমি যাওগি তুমার বাপর বাড়ি, বুঝছো নি? ঠিক কথা কইছো ভাই। চুমকি, তুমার মুখখানতা বন্ধ করবায় নি? এই কামাল, এই, তুই ভাই না শত্রু বে, হে? ওবা দামান, আমি তো চিন্তা করি পাইরাম না রে ফুত, তুমি কিলা সংসার কররায়? ই তিন নাওত যে তুমি ফাড়া দিছো, তুমার চিন্তা করতে করতে আমার কাম শেষ। তুমি কুন যে অ্যাক্সিডেন্ট করবায়, আজ ঠিকানাও নাই। ও আব্বা, দুলাভাইরে অতা আপনে বুঝাইন না, দুলাভাই ইতা অভ্যাস আছে, অন যাইতায় নি? আব্বা রে বো, তুমি আমার দুঃখটা বুঝছো, এর লাগিউ তো তুমারে আমি মায়া করি, বেশি শ্রদ্ধা সম্মান করি। ই দুঃখটা কেউ বুঝে না, আমি যে কিলা সংসার করলাম, ও তো ইটা টুটা কাটা দিয়া দিয়া সারাটা শরীর অঙ্গ প্রত্যঙ্গ আমার দিও। ও জান। ভাবি, ভাবি গো, ভাবি বিশ্বাস করো, তুমি যেদিন তনে আইয়া পাইছো না নি আমার ভাইর ঘরো ভাইর বউ অইয়া, এদিন তনে বুঝা গেছে আমার চকুত খালি ভাসে আমার আম্মার, ওলা আম্মার শরীর আছে। ভাবি দেখছি না, তুমি কি করো ভাই, বউরে ভালা। ও বড় আব্বা, বড় ভাবি গো, আব্বা। তুমি যদি না আমারে কাটো, মনে করবো আর আম্মা আমারে কাটিলিছে। আমার ভাই আমার জন্ম দিয়া আমারে কাটরা। আমারে কইতে দে পারলে না। আচ্ছা। ও আব্বা, বড় আব্বা গো, আইজ থাকি তুমার লগে বহুত বেয়াদবি করছি। আজকে কসম খাইয়া কইরাম, আর জীবনে তুমার লগে বেয়াদবি করতাম না। হায় রে হায়, কি মুসিবতো পড়লাম দেখি। দিও উঠো। ফাও ছাড়ো। ফাও ছাড়ো। ঠিক আছে, ফাও ছাড়ো। আসলে তুমি তাইন দুইজনে আমার ফাও কিতার লাগি ধরছো, ইটা আমি ভালা মতো বুঝিলিরাম। কারণ অইলো গিয়া, তুমার বড় ভাইসাব আইলে কিচ্ছু কইতাম না, কারণ তোরে না। অয়, অয় রে গো ভাবি, অয়, অয়, অউখান থাকি, ভাইর কান কান ভাঙিও খবর খান তো যাইতো না রে গো ভাবি, যদি লাগি খবর যাওয়া বাদে বুঝবায় জানি। এমনও আছে ভাবি, সংসার ভাঙ্গা কাচর গেলাসর লাখান চুরমার অইযিবো, উপায় নাই, আতা পারতো না, এখন জাগাটি দিব, সব, শুনা, এই খবর খান তো ভাইর কানো দিও না রে গো ভাবি। ওই গো বড় আফা, এখন থাকি তুমি মনো করো আমি তুমার বান্দি, আমারে তুমি যেলান কাটাইবায় আমি ওলান কাটমু, কুনুদিন টু শব্দ বার করতাম না মুখ থাকিয়া। ও কানো ধরিয়া কইরাম, আমি তুমার কথায় উঠমু, তুমার কথায় বইমু, আমি তুমার আতর বান্দি অইযিমু। হাসানি, অইছে, বন্ধ করউক্কা, বন্ধ করউক্কা। দুইজনে হাছা করি একটা কথা কও। কিতা ভাবি? ওই যে, দুইজনের কতদিন ধরি চলে? ইয়া আল্লাহ, আল্লাহর দোহাই, আল্লাহর দোহাই, বিশ্বাস করো, কসম ভাবি, তুমার মাথা তুলে দেবে। কিতা কইছো, কসম? আয়, কসম, আমি তাইনরে এক জরাটা ভালা পাই না। তাইন আমারে এক জরাটা ভালা পাইন না। আচ্ছা, রোজা রাতে তো পাঁচ হ্যাঁ? ভাবি তো, হ্যাঁ। গলা বাজাবো না, করে গর্দনা বাজাবো, ওটা চাইরায় ভাবি। কিতা? এরলাগি তো কইরাম, সুন্দর করি স্বীকার আইও, তে তো আমি লুকাইয়া রাখমু। আর স্বীকার আইলে তো কুনু সমস্যা নাই। আমি তুমার ইতা ভাই আইলে কইমু। ভাবি, আচ্ছা কথা কইতে, বিষয়টা অইছে কেউ আজকেও নায় নি ভাবি। তাইন প্রকাশ করছইন আমারে ভালা পাইন, আর আমি প্রকাশ করছি তানরে ভালা পাই। আর অউ প্রকাশ করতে গিয়া নায় নি, ভালা পাওয়াটা জন্ম অইছে, আর তুমি শাসিত রইছো ঠিক মারি। ভাবি, বিশ্বাস করার আগে কুনু ভালা পাওয়া পাই নাই, জিকার। ওই, ওই, তাইন যেলান কইছইন অউ অলান। ও আজকেও আমি স্বীকার আইছি। আর কইছি না, না নি গো? না, ঠিক আছে। ঠিক আছে, আমি রাজি অইমু। তবে একটা শর্ত। একটা শর্ত, যদি ই শর্তত রাজি অও, তে তো ভালা কথা রাজি অইছো। আর যদি রাজি অও না তুমি তাইন দুইজন, তে তো তুমার ভাইসাব আইলে কইমু, কইমু, গাঁওর পঞ্চায়েত সব দলা করমু, সবে হুনবো। বাদে জুতার মালা দুইজনে গলাত দি গাঁও ছাড়বায়। ভাবি, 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 ভালো কাজ বেইজ্জত করে, কার মানছে না, কি ওরা বেইজ্জত করে না। তুমি যা কইবা তা কও, বিশ্বাস আমরা রাজি। ভাবি, বিশ্বাস রাখো, যা কইবা। উঠো। ফাও ছাড়ো। ফাও ছাড়ো। ফাও ছাড়ো। উবা, দুইজন। কিতা কও ভাবি? তে হুনো, আমার শর্ত কিতা জানো নি? তুমি সীমারে লইয়া এই মুহূর্তে ই গাঁও থাকি, ই বাড়ি থাকি ভাগি যিবায়। ইয়াল্লা, ভাবি, ই কিতা কইলায়? আমার ভাইর গেছে আমি চির দুশমন অইয়া থাকমু, শত্রু অইয়া থাকমু। আমার ভাই কামালর গেছে সারা জীবন আমি কুলুটিয়া থাকমু। গাঁওর মানষর গেছে তো কুলুটিয়া থাকমু। ভাবি, অউ কথা তুমি কিলা কইলা ভাবি? ইটা কিলা সম্ভব ভাবি? আল্লার দোয়াই লাগে আফা, ই শর্ত বাদে আর যে কুনু শর্ত দেও আমি রাজি অইমু। ই শর্তখান তুমার ফিরাইয়া নেওগি। রাজি নায়? দুইজনও রাজি নায়? কিলা করছাই ভাই? ইটা তো সম্ভব না। কিলা? সম্ভব না। কিন্তু আমারও কুনু সম্ভব না, আমিও বার চাইরাম। না, না। ও আমার কিতা? রাজি। তাই বলে? কিতা রাজি নায়? রাজি। তবে একটা শর্ত আছে। আবার কি? তুমার তাইন্তরে যে আইজকে আমি বাগাইয়া দিরাম, যুদি কুনুদিন তুমার তাইন্তর ভাইসাবর লগে দেখা অয় আর যুদি কইতা চাও, তে তো বাকি সাইড তো কইমু আর না, না, কিতা কাহিনী অওয়ার বাদে কিতা না, কাহিনী? না, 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 ইটা কিলা অইবো ভাই? আমি চাই সীমায় হতিনর ঘর করুক। আমি চাই সুন্দর করি তাই একটা সংসার করুক। বুঝছো নি কথা? দুইজন বাগি যাও। আচ্ছা, বাদ দাও, বাদ দাও। আমি কেনে ঘরো যাই? ঘরো যাই, ঘরো যাই, কথা বুঝছি না, বাদ দাও। আচ্ছা, আও, আমি বুঝাই। পাগলর লাখান আছি। সীমা কই? সীমারে বার করো না কেনে ডাক দি? দেখলে না নি আমার হউর আইছইন। ও বড় বউ। নাই, তুমি নাই। আসো কেনে গো? ও ভাবি, ভাবি, কি সীমারে কই দেখি ভাই, দাদা, সীমা তো বাড়িত নাই। আমি বুঝলাম না একটা জিনিস, সীমায় আমারে যে কতটুক বালা পায়, আমার কথা ছাড়া দুয়ারর বারাখানো যায় না। তাই কই, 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 সীমা কই? দামান, আমার ফুড়ি কই? অখান হাছা কথা কও আগে, আমার ফুড়ি কই? ঘরো নাই কিতার লাগি? দুলাভাই, আমার বইন কই? আমার বইনরে বার করি দিলাও, নাইলে কিন্তু ধরি দিমু। ও দেখো চাইন, ও, কই সীমারে একটা ডাক। খাইজা করছো, দরবার করছো না নি? আচ্ছা, ইটা আমি মিটমাট করি দিমু নে, গুছা করি। ও, হুনো চাই, আমি না রাগ গুছা কেনে করতাম না? কুনু রাগ গুছা নাই আমার। ও বড় ভাবি, ছোট ভাবি কই গেছইন? বড় বউ গো, তুমার আশির ভিতরে কিলান একটা রহস্যর গন্ধ পাইরাম। কিতা অইছে ঘটনাটা বুঝাই কও চাই। মেজো বউ, তুমি একবারে গুড়িত ধরিয়া মাতিলিছো, মাতর মাঝে রহস্য আছে বিচারে। এ বড় বউ, এরে আমার মায়ার হুরু বউরে কিতা গুম করিলিছো নানি? চুপচাপ বার করি দিলাও, কিতা অইছে ঘটনা কইলাও, নাইলে তুমার কাম শেষ করিলিমু। আমার সীমা ছাড়া আমি বাঁচতাম না, আব্বা। এরে, ইনো আব্বা কইও না, আমার ফুড়ি কই আগে অখান কও। দুলাভাই, দুলাভাই, সোনা ভাই, নুরু ভাই, আমার বইনগুরে বার করি দিলাও। আম্মায় কিন্তু অপেক্ষা কররা, আম্মা কিন্তু অসুস্থ। ভাবি, তুমি ঘটনা বড় করিও না। হাছা করি কও ঘটনা কিতা, ভাবিরে কই লুকাই রাখছো, বার করি দেও। ও বড় বউ, তুমি কিতা ছোটরে লুকাইয়া রাখছো নি? কুনুবায়দি ফাটাইছো? কিতা করছো? অখান তা কও না কেনে? আচ্ছা গো মেজো, আমি একটা জিনিস বুঝলাম না, ইগু লুকাইয়া রাখার জিনিস নি যে আমি লুকাইয়া রাখতাম? কই তে? কইবায় তো। আল্লাহ মাবুদ, তাই নাই তো। তো গেছেটা কই, অখান তো কইবায়। কইলাম তো গেছে গি। কই গেছইন কইতায় না নি গো ভাইয়া? কার লগে কই গেছে? ও তো তাই দেওরর লগে। ও, বুঝছি, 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 মনে হয় টেইলারে গেছে না নি, টেইলারে গেছে কাপড় সিলাই। তাই বোধহয় বুকে বেশি সময় লাগতো না, আইবো, নাইলে আমি গেলাম। আইতো না, আইতো না। ই যাওয়া, ই যাওয়া না রে, ভাগিয়া গেছে গি? কিতা মাতো ভাবি উল্টা পাল্টা, আমি কুনু আগা মাথা বুঝলাম না। আল্লাহ মাবুদ, দেওরর লগে ভাবি ভাগিয়া গেছইন গি? ইটা কিতা মাতো? ও আল্লাহ, ই কিতা হুনাইলা? আমার এরে, এরে, ফাঁকা তো, ফাঁকা তো। পাইলে ইবার সময় অখন নাই। আমার ফুড়ি কই গেছে, অগু বার করি দেও। উবাগা, কিতা মাতরা? কই থাকি ফুড়ি বার করি আইতা? হাছা কথা কিতা জানইন নি? আপনার ফুড়ি আর আমার দেওরর ফষ্টি নষ্টিতে আমি ধরিলিছলাম। ধরার পরে কিতা অইছে জানইন নি? কইছলাম, আইজ আমার জামাই আউক্কা কইমু। কইবার আগেউ দুইওজন পলাতক। ও সোনা মাই, ও সোনা মাই, ও নি কাহিনী, হি? অতার লাগি তো কই, ঘরো 19 থাকি 20 অইলেও কিতার লাগি, কিতার লাগি ভাইসাবে সীমার পক্ষ ধরিয়া মাতইন, অখন ক্লিয়ার অইলাম আমি। আচ্ছা রে গো ভাবি, তুমি আর জ্বালা গতরে আগুন দিও না, বিষয়টা বুঝবার দেও। আচ্ছা ভাবি, ঘটনা কিলা ঘটলো, কও চাইন। এরে, হুনো রে বা, ঘটনা হুনা যাইও না আর। যা অইবার তো অইগেছে, আমার মান সম্মান যা আছিল সব গেছে গি। অখন আর তুমি ঘটনা হুনতায় কিতা? অখন বাপ ধররায় নানি, বাপ ধররায়। আমার বইন বার করিয়া দেও। ও সোনার মাই গো, আস্তে, আস্তে, বইন গেলে তো আপনার গেছে, ইজ্জত গেলে তো আপনার যাইবো। অত বড় গলা করার দরকার নাই, নিচা থাকো, নিচা থাকো। আর চুমকি, তুমারে এখান কথা কই, তুমি যে অত বালা মানষিতা দেখাইরায়, যেমন বাজা মাছটা উল্টাইয়া খাইতাছি না, তুমারও তো নিকু কামালরে দিয়া ঘরর পিছ থাকি ধরিয়া আনলাম। দামান বেটা, অখন ছোট মুখে বড় কথা কওয়ার লাগের রে বা। ইলা মানষর মুখ কত সময় টিপাইয়া ধরবায় তুমি কও চাই? খালি মুখো ধরলে কামে আইবো? আব্বা, আমি অখন কিতা করতাম? তুমি আর অখন কিতা করতায়? তুমার আর কিচ্ছু করার আছে নি? ডাকে কইছে না, তিন নৌকা চড়ে যে উবুত অইয়া মরে হে। এগু তো লইয়া গেছে দিদারে, আর আরোগু লইয়া যাইবো কামালে। আর তুমিও যারে লইয়া আছো, তারে লইয়াউ থাকো। আসলে আব্বা, অইলো আমার ভুল অইছে। আমি চাইছলাম আমরার ভাইয়ালিটা নষ্ট অইতো না, এর লাগি আমার দুই ভাইরে বিয়া করাইছি না, কারণ বিয়া করানির পরে যদি ভাইর বউ অইয়া আমরার মাঝে বেঙ্গাল লাগাই দেয়, কিন্তু ও ঘুরি ঘুরি যেই লাউ সেই কদু, বুঝছো নি? আমার মুখ কান্তা আমার দুই ভাই এমন খালি, অখন আর কিতা করবো আমরা বুড়া।